นั่นดอกเด้อ ขันธ์ห้านี่ล่ะเด้อ รู้ คือร่างกายเฮานี่ อันประกอบกันขึ้นด้วยธาตุสี่ อาการ 32 เดินทางเข้าสู่ความตายทั้งนั้น ถ้าว่ามันเป็นของเฮา จงอย่าแก่ จงอย่าเจ็บ แม่นบ่ จงอย่าร้อน จงอย่าหนาว จงอย่าหิว จงอย่าปวดขี้ปวดเยี่ยว แม่นบ่ จงอย่า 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 แล้วก็ต้องเป็นไปดังที่ใจเราอยากให้เป็นก่อนเนาะ อันนี้แต่มันไม่ได้เป็น นั่นแหละ เห็นความจริงตัวนี้เนี่ย ว่ามันบ่เป็นของเฮา ความรู้สึกตอนนี้ นั้นความรู้สึกอันออกจากกาย ร้อนหนาวนี่แหละ ความรู้สึกภายนอก เป็นอิหยังอีกบัด ผู้นี้หรือผู้นั้น ฮุบเนี่ยนะ เวทนา คือความรู้สึก บ่ว่านอก บ่ว่าใน นอกหมายถึงหิวร้อนหนาว แล้วก็หิวร้อนหนาว คือเวทนานอก จังซี่ก็บ่เป็นของเฮา เข้าใจบ่นี่ ในคือตัวใด ในก็คือความเข้าไปยึดถือเอา อยากให้มันได้ดังใจว่า ให้มันสุขไปเลย มันดีเลย มันติดไปเลย บ่แม่นแบบนั้น พอใจและไม่พอใจก็บ่เที่ยง เวทนา สัญญาก็เหมือนกัน ความจำได้หมายรู้ต่างๆ ก็บ่อาจสามารถที่ได้ดังใจเฮา บ่จำอันเดียว แล้วก็บ่จำยาวไปเลยอีก จำได้มั่งบ่ได้มั่ง นี่ก็ไม่เที่ยง ความคิดปรุงแต่งทั้งหลายคือสังขาร บ่ได้คิดเรื่องเดียวเด้ คิดไปสู่เรื่องเอาโลด นี่ก็ไม่เที่ยงเหมือนกัน วิญญาณการรับรู้แห่งความรู้สึก บ่ว่าจะเป็นความรู้สึกทางกาย หรือใจก็ช่าง ถ้ามันแยกออกมาได้ มันก็เข้าใจเองว่าบ่ควรเข้าไปยึดมั่นถือมั่น มันก็ถอนอุปาทานขันธ์ห้าเท่านี้เด้ แต่ว่ากว่าสิถอนได้ เราต้องทำให้เกิดความสงบซะก่อน แต่ว่าสมถะภาวนานี่แหละ ที่บอกว่าสมถะทำให้จิตว่าง นิ่งให้มันได้ซะก่อน มันจังสิเห็น วิปัสสนาทำให้ว่างจากจิต คือสิ่งที่คิดเอาไป คิดเรื่องนั้น คิดเรื่องนี้ แต่เก่าเราสิมีอารมณ์ไปพร้อม แต่ว่าถ้าเราฝึกตรงนี้แล้ว เราสิเห็นความคิด แต่ว่าล่ะ แต่ไม่ได้เป็นตามสิ่งที่คิด นั่น มันเลยแยกกันอยู่ มันเลยเหลือเฉพาะรู้อย่างเดียว นั่นแหละ เฉพาะรู้ รอแต่เวลาตายเท่านั้นแหละ ที่จริงก็ว่ารอก็บ่แม่น บ่รอก็บ่แม่น จักสิว่าจั่งใดเนาะ ข้อยก็คนบ่มีสมองเข้าใจ ข้อยก็ตัดสินบ่รู้เรื่องหยังดอก มาตัดสิน ถ้าด่าเนี่ย รองรับได้ ยิ้มหัวอย่างเดียว เพราะกูบ่รู้ จั่งซั้นเด้อ อุปาทานขันธ์ห้านี่ดอกเด้อ บ่แม่นเรื่องสิไปเห็นสวรรค์นรก บ่แม่นเรื่องสิไปดักทายจิตทายใจ ความคิดผู้นั้นคิดแบบนั้นคิดแบบนี้เนี่ย จะคิดเข้าข้างเจ้าของหลายคน ผู้ใดเว้าอิหยังมาจักหน่อย